우선 봅시다. 첫 번째가 이제 페이스 가공인데, 페이스 가공, 페이싱 가공이네, 여기 써 있는 건. 거기에 조건 가가지고, 우선 공고번호 7번 됐죠. 7번 됐고, 이승확도가 200. 주축해져서 2000 줬잖아요, 기장. 요거 한 1800 정도 줄일게요, 1800. 1800 정도 줄이시고, 그 다음에 절삭류 써야 돼요, 이제 알루미늄 가공할 때는. 절삭류를 좀 쓸 거니까 절삭류 좀 이따가 한번 확인 좀 해보자고요. 절삭류 나오나 안 나오나 체크 좀 하고. 200에 한 1800 정도로 해서 세팅 좀 해주시고. 일단 절삭 조건 이상 없고, 그 다음에 깊이 가공 필요 없고, 연결 조건. 연결 조건은 50에 10에 00 됐고, 근데 절삭류 체크. 무시를 ON으로 바꿔주시면 돼요. 절삭류 무시를 ON. 절삭류를 사용하겠다는 뜻이죠. 그래서 1차 이제 세팅해 주시면 되겠고, 그 다음에 2차 갑니다. 드릴. 자, 드릴은 아까 제가 얘기했는데 여기 원 두 개는 지우세요. 가운데 원만 이제 있으셔야 되겠고, 도형 가셔가지고 점을 지우셔야겠죠. 하나만 나오게끔 해주시고, 조건에 가시게 되면 센터 드릴은 1번이고요. 125에 1000이면 됐고, 절삭 조건 됐고, 연결 조건 10에 5에 0에 마이너스 1, 마이너스 3 정도 줘요. 마이너스 3. 10에 5에 0에 마이너스 3 정도 주시면 되겠고, 그 다음 절삭력 키세요. 무조건 절삭력 5. 우리가 전에는 절삭력 안 켰어요. 근데 이제 절삭력 키셔야 돼. 왜냐면 알루미늄을 열받으면은요, 공구가 마모가 심해져요. 그래서 무조건 절삭력 키시는 게 좋아요. 그 다음에 팩드릴도 마찬가지 조건 가시고, 우선 도형 갑시다. 도형 가셔가지고 점 3개를 하나 줄여주시고, 그 다음에 조건 가셔가지고 세팅합니다. 그래서 공구는 파이 8짜리 드릴 2번이고요. 90에 800. 90, 800 충분하고. 절삭 조건 됐고, 절삭 조건은 요거 팩값을 3mm 주세요. 3mm. 5mm 주시면 아니고 3mm. 팩값을 3mm 정도 줄여주시고, 그 다음에 연결 조건 가셔가지고 10에 5에 0에 마이너스 19, 마이너스 25 관통시켜주시고, 마이너스 25로 합니다. 그 다음 날급 보정? 날급 보정 하셨구나. 요건 노체크. 그냥 마이너스 20으로 갈게요. 그냥 날급 보정 안 쓰고. 그 다음에 절삭력 무조건 쓰셔야 돼. 드릴은 무조건 절삭력 쓰셔야 돼. 드릴할 때 절삭력 안 쓰시면 안 돼. 그래서 절삭력까지 무조건 체크해 주시고 확인. 그래서 드릴까지 완성. 그래서 우선 3단계까지 진행이 된 거죠. 드릴까지. 그 다음에 윤곽 가공 첫 번째. 조건 가셔가지고 공구는 18짜리 엔드맨 쓰시면 되겠고, 얘는 2000에 200? 2000에 200. 아니, 3000에 300 합시다. 3000에 300. 200 너무 느려. 3000에 300 정도 하시고. 그 다음 절삭 조건 가셔가지고 컴퓨터 됐고, 측백면 가공기 왜 줬어? 정상 따로 돌리나? 이거 알고 하는 거야? 아니면 무대포로 하는 거야? 정상 따로 돌렸나? 요 윤곽 되게 많은데? 요거 이렇게 막 하면 안 돼. 확인해 가면서 해야 돼. 0으로 주시고, 우리는 뭐 치수 맞출 일은 없으니까 0으로 주시고, 그 다음에 깊이 가공. 왜 3mm야 깊이 가공 또? 1mm. 정삭 1에 0.2. 그 다음에 공구 유지 체크하시고, 윤곽 기준 이거 맞춰주시고, 그 다음에 진입뽑기 50% 됐고, 그 다음에 측면 가공이 또 안 줬어. 측면 가공 2바퀴. 측면 가공 2바퀴 2에 가공 간격 5mm 됐고, 그 다음에 1, 0.2, 그 다음에 최종 깊이 공구 유지 체크해 주시면 되겠고, 그 다음에 연결 조건. 이 가공 깊이 얼마야? A가? 4? 산다 여기 마이너스 5가 들어가 여기. 4 맞아? 여기 마이너스 4 집어넣으시고, 그 다음에 절삭력 키시고,
확인. 그 다음에 재생성 눌러주시면 되겠고, 여기 맞춰주시고. 그럼 여기 밑에 윤곽은 또 뭐야? 어떤 거야 이 윤곽은? 이건 뭐냐? 이건 지우고, 5번 윤곽은 지워요. 4번 윤곽 냅두고 5번 윤곽 지우시고. 그래서 현재 4번까지 세팅이 끝난 거예요. 그다음 5번도 가봅시다. 5번 윤곽은 또 뭔지. 이건 포켓이네? 포켓 가공. 오케이. 근데 이거 포켓 가공은 이거 쓰면 안 되지. 우리는 배운 대로 해야지. 포켓 가공. 이거 윤곽도 지우고 5번 윤곽 지워버려요. 포켓으로 돌릴 거니까. 나머지 두 개는 정삭이잖아요. 정삭 다 지워버리고 5번 6번. 그래서 정리하면 1번부터 6번까지 있어야 되겠고, 지금 현재 4번에 윤곽 돌린 거고, 그 다음에 5번은 이제 포켓 집어넣을 거예요. 포켓 추가시킬 거고, 못 더하기 2개. 그렇게 해서 총 7번까지 나오면 되겠네. 그럼 다 됐으면 이제 포켓 들어갑니다. 그래서 포켓은 우선 점 하나 찍어 주셔야겠네요. 점 하나 찍어 주고, 그래서 가공 경로에 포켓 가공 들어가셔가지고 이거 도형 잡고 점 하나 찍어주고. 점이 안 잡히네. 점이 없나 보네. 그 다음에 얘는 3번 가공 쓰시면 되겠고, 300에 3000 300에 3000 잡아주시면 되겠고, 그 다음 절삭 조건 하향 바닥 여유 줄 필요 없고, 가득가 측벽면과 바닥 가공 여유 줄 필요 없고. 근데 황삭은 일정한 5번에 나서는 절삭, 공고선상 최소화, 내측에서 외측 절삭 됐고, 50% 됐고. 그 다음 진입동작 자동으로 부여, 정삭 1, 0.2. 그 다음 다 체크하시고, 진입복귀는 25%, 복사, 깊이 가고 1mm, 1, 0.2, 공구 유지 윤곽 기준. 연결 조건 얘도 마찬가지 50에 10에 0에. 얘는 얼마야 포켓은? 마이너스 4예요? 절선이 키시고. 그 다음에 지금 여기는 문제가 뭐냐면요, 점이 안 찍혔어요. 지금 점을 좀 찍을 거예요. 왜냐면 여기 요 공구를 이 안으로 유도할 거거든요. 점 하나 찍어주고, 그 다음 포켓에다가 점 추가시킬 거예요. 그래야지 얘가 여기로 진입을 해요. 이렇게 해서 이렇게 진입을 하는 거죠. 그 다음에 이 7번을 5번 밑으로, 윤곽하고 밑으로 옮기시면 되겠죠. 그래서 5번, 6번, 그 다음에 2D 못따기가 7번, 이렇게 되는 거죠. 여기까지 또 마무리 지시고. 그 다음에 이제 못따기 갑시다. 못따기는 총 2개로 했네요. 그죠? 2개. 2개 했다는 건 하나 뭐지? 하나는 요건가? 바깥쪽 라인? 요 바깥쪽 라인 하나. 뭐야? 왜 2번씩 돌아가? 뭐 어떻게 한 거야, 이거? 체인을 2개가 잡혔는데 왜 하나만 2번 들어가, 여기만? 자, 다시 갑니다. 이거 도형 체인 다시 잡아요. 도형 체인 가셔가지고 우선 첫 번째 체인. 전체 다시 체인, 첫 번째 체인이 바깥쪽에 하나, 시계 방향. 그 다음 체인 추가, 안에 포켓, 반시계 방향 2개 잡아주시면 되겠고. 그럼 이제 못따게 된 거죠? 못따게 조건은 0.5? 누가 0.5 주래? 0.5 주라고 했나, 여기? 0.2 정도 주시고, 넓이. 그 다음 깊이 가고 주면 안 되고, 진입복귀도 왜 이래? 25%. 복사. 그 다음에 연결 조건 50에 10에 영향 됐고, 절상력 키시고, 이렇게 재생성합니다. 그러면 다 됐고, 그 다음에 이 두 번째 못하기는 어디야? 얘는 어디야, 안겨? 이건 또 뭐야? 왜 바깥쪽으로 하고 있어 또?
얘는 안쪽 원 잡으세요. 안쪽 원. 안쪽 원 잡으시고, 요거는 가공 깊이가 얼마예요, 얘는? 얘는 가공 깊이가 마이너스 4잖아요, 얘기죠? 마이너스 4 넣어주시고, 얘는 0.2 넣어주시고, 깊이 가공은 필요 없고, 진입 뽑기는 10%. 이렇게 해서 세팅해 주시면 돼요. 그 다음에 잠깐만, 얘는 2000에 200? 2200으로 가자. 저기 챔퍼면은 2200으로 갈게요. 2200으로 하면 상관없을 거고. 절상력 키시고. 이렇게 해서 정리를 합니다. 공급 본정이 틀렸다? 왜 틀렸어? 여러분들도 혹시 에러 뜨나요? 마지막 거? 이거 에러가 왜 뜨지? 이해가 안 가네. 자, 마지막 게 지금 문제가 생겨가지고 지워버렸어요. 지워버리고. 그래서 가공을 해서 잘 나오는지 안 나오는지 체크 좀 합시다. 허이야, 이해가 안 가. 공구 부정이 성공적이지가 않다. 이해가 안 가네? 왜 안 될까?
원 두 개 그렸나? 에이, 이거 왜 원이 두 개 그려져 있어? 됐다. 뭐야, 지금 따라하고 있는겨? 응? 멍 때리고 있는겨, 지금? 따라다가 붙여가지고 야, 이씨, 이렇게 해가지고 시험 보겠다는 게 지금? 이씨. 됐고. 됐어요. 이렇게 해서 이렇게 마무리 지시고. 그래서 NC코드 잘 뽑으시고, NC코드까지 뽑는 게 제일 중요하죠. 그 NC코드 뽑고 마무리 지시면 되는 거고. 그리고 보니까 맨 마지막에 이거 수정 안 하신 분 계시대. 요거, Y값. X0은 지우고 Y0만 나오게끔 해주시고. 여기까지 해주셔야 끝나는 거죠. 여기까지 마무리. 자, 이렇게 해서 이제, 자, 여러분들 그거 잘 마무리 지세요. 이거 분리 안 나게끔 해주시고. 그리고 꼭 싱크에서 꼭 확인 꼭 해주시고. 불량 나면 안 되니까.